Let's go straight into the part of Cantonese which seems most strange to English speakers. The fact that it is a sung language. Every single syllable you hear in Cantonese is sung in one or other of the 7 tones. Listen carefully. High level tone, Ma, high falling tone, ma, mid rising tone, ma, mid level tone, ma, low falling tone, ma, low rising tone, ma, low level tone. ma, And again. ma, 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 ma. Now, repeat the sounds after the speaker, trying to speak in as relaxed a way as you can. There's no need to strain your voice to achieve exactly the same note as the speaker, but you should try to get the same amount of distinction between the tones as the speaker does, even if your voice register is higher or lower than hers. Ma, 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 ma. Now, listen to the 3 level tones spoken in the order high level, mid-level, low level. Ma, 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 And again. ma, ma, ma. You should be able to hear the 3 different pitches quite clearly. Try to repeat the 3 level tones after the speaker, first one at a time, and then all 3 together. Ma, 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 ma. That's all there is to tones. They aren't really so difficult. Just to test you though, here are some 2-syllable words spoken slowly and clearly. Try to write down what the tone on each of the syllables is. There's no hurry. Press the pause button between the words if you want time to think. 客氣，食飯，好食，幫手，隨便，唔使，鐘頭，伙記，龍蝦。客氣 Is mid-level, mid-level. 客氣，食飯 Is low-level, low-level. 食飯，好食 Is mid-rising, low-level. 好食，幫手 Is high-falling, mid-rising. 幫手，隨便 Is low-falling, mid-rising. 隨便，唔使 Is low-falling, mid-rising. 唔使，鐘頭 Is high-level, low-falling. 鐘頭，伙記 Is mid-rising, mid-level. 伙記，龍蝦 Is low-falling, high-level. 龍蝦。 Your ear takes time to adjust to these new sounds, so don't feel depressed if you've not got them all right. Listen to them several times until you can convince yourself that you are hearing what we say you should be hearing. You will get plenty more practice when you tackle the dialogues. Now for the sounds as opposed to the tones of Cantonese. The only difficult sound at the beginning of a syllable is the NG sound.
If you isolate the first ng in sing along, that is the sound you should be aiming for. Listen to the 5 examples given, but this time don't even think about the tones. Concentrate on that initial ng sound and copy the speaker in the pauses after each one. 眼、牙、樂、藝、啱。 When you see a Q at the start of a syllable, it means that there is no consonant to be pronounced at all. Here are 4 examples. Again, don't worry about the tones. 嘔、屋、安、澳。 Cantonese syllables can only end in n, ng, m, p, t, and k. Of these, the first 3 are completely straightforward, just as you would expect them to be if we were reading the sounds off in English. 慳、順、靚、忙、淡、感。 But p, t, and k are different. They're not fully pronounced, the escape of air being cut off. So it's not sap, it is. 濕 It's not bat, it's. 白 And it's not bark, but. 白 Listen carefully to the examples. 濕雜咳發食隻 The vowel sounds of Cantonese are a little more complicated than the consonants. Listen and try to reproduce the sounds in the pauses left on the tape after each one. The long A sound. 百、擺、爆、扮、三、冷、亞、答、 The short A sound. 針、噴、行、睇、透、實。 The E sound. 啤、車、靚、隻。 The EI sound. Speakers of German, beware. EI is pronounced as in bay, not as in by. 悲四 The EU sound. 津、涼、出、着。 The EUI sound. If you speak French, this sound is very much like the French word for an eye. Œil. 對、女、去。 The I sound. This is quite a long vowel except when it's followed by a K. So listen carefully to the last example sound. 呢、跳、添、面、聽、列、滅、食。 The O sound. 課按幫學外務 The U sound. 呼、歡、空、足、妹、 And the UE sound. 豬、酸、血、月。 There are 2 oddities. The sounds M
and ng exist as full syllables without vowels. They do not occur in many words, but one or two in which they occur are very common. Means not. N Means 5. So much for the sounds of Cantonese. From now on, you will hear whole phrases and sentences rather than individual syllables, but you should always try to pay attention to the tones as well as the sounds which you hear. If you speak without correct tones, you run a serious risk of not being understood, or at best of saying something silly or rude. Now, let's move on to units. Unit 1, Encounters. Dialogue 1. Mr. Wong and his boss, Miss Jiang, meet in the lift on the way up to the office. 早晨，黃先生。早晨，張小姐，你好嘛？我好好。你呢？好好，你太太呢？佢都好，有心。And now, at more normal speed. 早晨，黃先生。早晨，張小姐，你好嘛？我好好。你呢？好好，你太太呢？佢都好，有心。Vocabulary list for Unit 1, Dialogue 1. For the first few dialogues, we will read the list of new words so that you have a chance to repeat them and practice the sounds in isolation. 早晨，黃先生，張小姐，你好嘛？我呢？太太，佢都有心。Unit 1, Dialogue 2. When she gets to the office, Miss Jiang is surprised to find a visitor waiting for her. 哦，對唔住，貴姓啊？我姓何，你係李小姐嘛？唔係，我姓張。何先生，你係唔係美國人啊？唔係，我係英國人。我賣美國車，美國車好靚，你要唔要啊？唔要，唔要，美國車好貴，我要日本車。再見，何先生。你唔要，李小姐要唔要啊？李小姐都唔要。再見，再見。And now, at more normal speed. 哦，對唔住，貴姓啊？我姓何，你係李小姐嘛？唔係，我姓張。何先生，你係唔係美國人啊？唔係，我係英國人。我賣美國車，美國車好靚，你要唔要啊？唔要，唔要，美國車好貴，我要日本車。再見，何先生。你唔要，李小姐要唔要啊？李小姐都唔要。再見，再見。Here is the vocabulary for Dialogue 2. 哦，對唔住，貴姓啊？姓何，係
你美國人美國人英國人英國賣車靚要貴日本人日本再見 Unit 2, Personal Property. Dialogue 1. Mr. Ho is working in his office when a woman comes in. 太太，你揾邊個啊？我揾黃國美先生，佢係中國人，係我嘅朋友。你揾黃先生有乜嘢事啊？我要賣我嘅美國車，黃先生想買。好，我帶你去黃先生嘅寫字樓。唔該你。And now, at more normal speed. 太太，你揾邊個啊？我揾黃國美先生，佢係中國人，係我嘅朋友。你揾黃先生有乜嘢事啊？我要賣我嘅美國車，黃先生想買。好，我帶你去黃先生嘅寫字樓。唔該你。Here is the new vocabulary. 揾邊個中國嘅我嘅朋友有乜嘢事？有乜嘢事啊？想買帶去寫字樓。唔該，唔該你。Unit 2, True or False. Try to understand every syllable of these 4 sentences. If you have understood the dialogue, you should be able to pass judgment on the following statements about it. 黃國美先生想買車。黃國美先生想買車。False. 黃先生想買日本車。黃先生想買日本車。False. 何先生、黃先生，佢哋係朋友。何先生、黃先生，佢哋係朋友。True. 黃太太揾黃先生。黃太太揾黃先生。False. Unit 2, Dialogue 2. Miss Jung has found a watch and a pen on her desk. She asks Mr. Ho if they're his. 一個手錶，一支筆。何先生，呢個手錶同埋呢支筆係咪你㗎？呢個手錶唔係我嘅，嗰支筆係我嘅。呢個手錶好靚，係美國手錶。你估係邊個㗎？我估係黃先生嘅。我都估係佢嘅。我哋去問佢好唔好啊？黃先生而家唔喺佢嘅寫字樓。唔緊要，
我遲啲問佢。 And now, at more normal speed. 哦，一個手錶，一支筆。何先生，呢個手錶同埋支筆係咪你㗎？呢個手錶唔係我嘅，嗰支筆係我嘅。呢個手錶好靚，係美國手錶。你估係邊個㗎？我估係黃先生嘅。我都估係佢嘅。我哋去問佢好唔好啊？黃先生而家唔喺佢嘅寫字樓。唔緊要，我遲啲問佢。 And here is the vocabulary. 一個手錶，支筆，呢同埋嗰架估問而家喺唔緊要，遲啲。 Unit 2, Numbers. The numbers 1 to 10 need to be learnt by heart. 1, 一、 2, 二、 3, 三、 4, 四、 5, 五、 6, 六、 7, 七、 8, 八、 9, 九、 10, 十、 20, 二十、 30, 三十、 40, 四十、 50, 五十、 60, 六十、 70, 七十、 80, 八十、 90. 九十。Unit 3, Family and Friends. Dialogue 1. Mr. Ho meets Mr. Wong on the street. 黃先生，你去邊處啊？早晨，何先生，我返屋企。你返屋企做乜嘢啊？我帶我媽媽去睇醫生。你同媽媽一齊住咩？係，我同爸爸、媽媽、兄弟、姊妹7個人一齊住。 7個人一齊住，咁樣你哋間屋一定好大啦。係，都幾大。對唔住，何先生，我要走啦。再見。再見，黃先生。 Unit 3, Dialogue 2. Mr. Ho hasn't seen Mr. Jung for a long while. They meet by chance. 張先生，好耐冇見，你好嘛？你而家喺邊處住啊？我而家住喺香港花園道28號3樓。花園道好唔好住啊？好住。花園道有好多巴士同的士搭。何先生，你住喺邊處啊？
我仲住喺咖啡街73號地下。你有時間請嚟坐啦。你有心。你間屋有車房嗎？我唔係住一間屋，我住一層樓啫。呢層樓唔係幾大，冇車房嘅。好，有時間我嚟探你。再見。再見。Unit 3. Questions. Can you answer these without looking at the book? 何先生住喺邊處啊？何先生住喺咖啡街。張先生住喺邊處啊？張先生住喺花園道。何先生嘅樓有冇車房啊？何先生嘅樓冇車房。張先生想唔想探何先生啊？張先生想探佢。有冇巴士去花園道啊？有好多巴士去花園道。Unit 4. Eating in and eating out. Dialogue 1. Mr. Ho invites Mr. Wong to his home for a meal. 何先生，你太客氣啦，煮咁多餸請我食飯。便飯啫，隨便食啦。要唔要茶啊？唔要，唔該。何太太呢？佢喺邊處啊？佢喺廚房煮緊飯，唔使等佢啦。何太太煮嘅餸真好食啦，好似酒樓嘅一樣。何先生，你有冇幫佢手啊？冇啊。何太太一定用咗好多時間預備呢餐飯啦。佢用咗半個鐘頭啫。只係半個鐘頭啊？我唔信。係真嘅，啲餸都係佢去附近嘅酒樓買嘅。哦。Unit 4. Dialogue 2. Mr. Ho tries to order a meal from a waiter. 伙計，我想要一個湯。你哋嘅湯新唔新鮮啊？先生，你要個牛肉湯啦，好新鮮㗎。好，我就要個牛肉湯。主菜有乜嘢好介紹啊？龍蝦飯啦，好好味㗎。如果你要呢個飯，我哋送生果沙律俾你。點解送生果沙律啊？因為我哋嘅廚房昨日整咗太多，今日仲有唔少，所以就送俾你食啦。你哋昨日整嘅生果沙律，今日俾我食，你識唔識做生意㗎？先生，你唔好嬲，我再送今朝早整嘅甜品俾你，好嘛？仲係好好味㗎。乜嘢話？昨日嘅生果沙律，今朝早嘅甜品，你當我係垃圾桶啊？ Unit 5. Shops and Markets. Dialogue 1. Miss Wong and Miss Chung are shopping in a fashion store. 今日係禮拜一，唔係禮拜日。點解呢間鋪頭咁多人呢？呢間鋪頭大減價啊嘛，我哋入去睇下，好嘛？好啊！哇，你睇嗰件衫裙真係好平噃。係噃，質地又好，款式又新，顏色又靚，真係好啦。咁我就買呢件啦。我都想買嗰件紅色嘅。咦，
呢樹有少少爛咗噃。係咩？哦，係噃。我呢件都有少少爛咗。等我睇下其他嘅有冇爛呢？唔使睇啦，件件都有少少爛嘅，因為佢哋都係次貨，所以咁平。Unit 5, Dialogue 2. Miss Jung gets a bargain, perhaps, from the fish seller in the market. 呢啲蝦幾多錢一斤啊？ 85蚊一斤。呢啲蝦咁細，85蚊一斤太貴啦，70蚊一斤得唔得啊？唔得，小姐，你睇，隻隻蝦都好新鮮，會游水，85蚊一斤，唔貴噶啦。嗰處嘅檔口只係要72蚊一斤咋，點解你要85蚊一斤啊？因為我哋係買一送一啊嘛。點樣買一送一啊？即係買一斤蝦，免費送一斤蝦啦。好，我要1斤啦。嗱，呢樹85蚊。多謝。嗱，你樹2斤蝦。點解咁多死蝦㗎？買1斤游水蝦，送1斤死蝦啊嘛。Unit 5. Just testing. Now that you've heard the dialogue, see if you can answer the following questions in Cantonese. 張小姐喺檔口想買乜嘢啊？佢想買蝦。啲蝦幾多錢一斤啊？啲蝦85蚊一斤。其他檔口嘅蝦幾多錢一斤啊？其他檔口嘅蝦72蚊一斤啫。張小姐買咗蝦，點解好嬲啊？因為有死蝦。Unit 6. Getting around. Dialogue 1. Mr. Wong is a stranger in town and asks a local person the way. 我要搭飛機返英國，請問去飛機場要搭幾多號巴士啊？呢處冇巴士去飛機場噃，你要先由呢處搭小巴一直去，過3個街口到大馬路，喺巴士站你要落小巴，再轉搭15號巴士去飛機場啦。咁有冇小輪去飛機場呢？冇小輪去機場噃。我好想搭地下鐵路，有冇地下鐵路去機場呢？都冇噃，地鐵只去市區啫。咁我去大會堂啦，有冇地鐵去啊？地鐵站喺邊處啊？有，地鐵站喺嗰度，但係你話要搭飛機返英國，喺大會堂冇飛機場噃。Unit 6. Testing again. If you're brave, you could attempt a fuller answer than just true or false. 黃先生要搭飛機返英國。True. 黃先生要搭15號巴士去飛機場。False. 有小輪去飛機場。False. 都有地下鐵路去飛機場。False. 但係冇地鐵去大會堂。False. Unit 6. Dialogue 2. Mr. Wong visits Britain and is met by his friend, Mr. Chan. 老陳，我第一次嚟倫敦，請你話俾我聽，去邊處玩好呢？等我帶你去玩啦。我哋搭火車先向北行，去參觀劍橋大學，
好啊！劍橋大學係世界最有名嘅大學之一。參觀完之後，我哋搭巴士去英國東部睇下嗰處嘅鄉下。好主意！我好鍾意去鄉下地方玩。喺嗰處，我有一個好朋友，我哋可以喺佢屋企住一晚。第二日請佢揸車送我哋去英國南部嘅漁港睇下。香港都有漁港，我去過好多次啦。我哋由漁港再搭小輪去離島。我唔想去離島啦，2日之內去咁多地方，又搭咁耐車，我話好似走難，唔似去玩咁。Unit 8, Blowing Hot and Cold. Dialogue 1. A husband and wife agree about the temperature, but not about much else. 而家天氣漸漸冷啦，我好怕冷，我最鍾意曬太陽嘅。天文台話今日會落雨，呢個星期六仲會落雪添。我已經準備咗啲冷天衫啦。我想聽日買個電暖爐返嚟，你話好唔好啊？唔好。咁我要幾時買啊？唔好買電暖爐啦，你買嘅嘢時時都唔實用嘅。我唔同意，我買嘅嘢最實用㗎啦。你要知道，買唔實用嘅嘢即係嘥錢。你話我聽，我買咗乜嘢唔實用啊？擠喺走廊牆角嗰個手提滅火筒，你舊年買嘅，1年之內都冇用過，你話係唔係唔實用啊？ Unit 8, Dialogue 2. Mr. Chan and Mr. Jung demonstrate how buying an air conditioner can lead to a conflict of stinginess. 張先生你好，去邊處啊？我去買冷氣機。係啊，天氣漸漸熱，買冷氣機係時候啦。陳先生，你有乜嘢打算呢？我冇錢買冷氣機，天氣太熱嘅時候，我會去海灘游水、飲啤酒、食雪糕，咁就唔熱啦。但係如果打風就唔可以去海灘，落雨就唔可以去買雪糕，咁就點啊？冷氣機唔算好貴，但係好有用，你都唔買，真係慳啦。我唔算慳啦，我話你太太仲慳啦。佢點樣慳法啊？呢個禮拜二，我喺百貨公司買游水褲嘅時候，見到你太太，佢好開心咁話我知，佢只係用咗一條你嘅舊領呔就可以改成一套比堅尼啦。你話佢慳唔慳呢？ Unit 9, Fun and Games. Dialogue 1. Mr. Chan finds out how his colleague Miss Jung spends her time off. 張小姐，昨日同前日都放假，你有冇去打波啊？我唔鍾意打波嘅。有冇去其他地方玩呢？我都唔鍾意離開香港嘅，我只係鍾意睇電影啫。我知道昨日喺大會堂有一出好有名嘅電影，你有冇去睇啊？有啊，真係好好睇啊，而且仲好刺激添。刺激？我唔覺得噃。你記唔記得嗰出電影嘅內容啊？對唔住，我一啲都唔記得啦，因為我同男朋友一齊去睇㗎。Unit 9, Dialogue 2. Mr. Wong and Mr. Chung discuss keeping fit,
but Mr. Wong is not sure that the theories apply to his wife. 張先生，你話時時運動可以減少身體裏邊多餘嘅脂肪，對健康好好，係唔係啊？係啊，我時時都行路、爬山同打波。你睇我已經50幾歲啦，仲係好健康，好似40歲咁上下。但係我覺得運動對我太太一啲用都冇。一定有用嘅，只要你太太時時運動，身體裏邊一定冇多餘脂肪嘅。我太太成日講嘢，口部嘅肌肉有好多運動啦。點解佢仲有一個好多脂肪嘅雙下巴呢？ Unit 10. Healthcare for Beginners. Dialogue 1. Mr. Wong phones his family doctor to make an appointment. The nurse answers the phone. 喂，呢處係咪張醫生嘅診所啊？係啊，我想睇醫生，唔該你幫我掛號啦。你貴姓啊？有乜嘢唔舒服啊？我係黃一港先生，我覺得有啲頭痛，間中有啲頭暈，仲有啲作嘔添。你嘅病唔算好嚴重，我話你知，張醫生好忙。咁我幾時可以睇醫生啊？我估你要等3、4日先至可以見到張醫生噃。乜嘢話？3、4日之後？我估嗰陣時我已經死咗啦。唔緊要，嗰陣時請你太太打個電話嚟，我知取消掛號就得啦。唔得，唔得，我唔想等啦，我而家就要去醫院啦。Unit 10. Dialogue 2. Mr. Wong talks to his sick son, William. 威廉，你做乜嘢左搖右擺，跳高踎低啊？你唔舒服啊？係啊，爸爸，我起身嗰陣時覺得個肚唔舒服，去完廁所之後都仲有啲痛，所以我就飲咗上個禮拜媽媽買返嚟嗰樽藥水啦。而家點啊？個肚仲痛唔痛啊？我啱啱飲咗藥水10分鐘啫，仲未知。咁做乜嘢你要左搖右擺呢？次次飲藥水之前，媽媽都要我搖勻啲藥水先，然後自飲。但係頭先飲藥水嗰陣時，我唔記得搖勻，所以而家左搖右擺，希望可以補返數啦。Unit 11. The World of Fashion. Dialogue 1. Miss Wong shops for a new hat and finally thinks she's found the very thing. However, 呢頂帽嘅設計唔錯，顏色又好，可惜太貴啦。小姐，試下呢頂啦，係最新運到㗎。我唔中意佢嘅質地，我覺得太硬啦。 Unit 19. 戴起嚟好唔 Banking 舒 and 服。Finance. 小姐， Dialogue 再試下 1. 呢兩頂 A 啦。 customer has 佢哋都 problems 唔 with his 錯 bank 㗎。account. 係，佢哋都唔小姐，錯，呢張但係現金呢兩頂帽支都係票，唔該舊年嘅你幫我款式。對咗佢，你哋仲有然冇後用嗰啲啲新款嘅啊？錢買5000蚊美金旅遊呢支票頂唔。錯噃，好又啊，新款先生，又大仲有咩方事。呢？等我試嗱下。，呢張真係好係我嘅靚銀行月結單，你都話靚啦，係今朝早唔知收到要幾多嘅。錢呢？ 950張單蚊。上邊寫明佢都冇價我個錢牌，來往戶口上個月有赤小姐字，你戴住嘅帽而且正係仲向銀我嘅。行透支咗13000蚊添。 Unit 11. 我實在 Dialogue 冇向 2. 銀行透支過 Mrs. 任 Wong 何錢。 explains to her husband why 我 she 相 talked 信 so much 我 at a 嘅戶 party. 口一定唔會有太太赤字。今晚我哋參加嘅時裝展覽酒會，你一定覺得好喺邊處開心啦錯。咗。唔係噃，
請你交啱啱張月相反，結單俾我啦我覺得，好唔我會交開心。俾有關嘅部門。唔係有啊結，果之後，我睇見銀行就會你寫信坐喺俾你㗎啦。梳化椅樹，唔唔該晒停咁同我希張太望你太、盡量快話何我太太聽個結果黃小係姐點樣。佢哋傾偈。好啊，我知道啦。你仲大聲讚唔該晒黃小姐件衫我裙好仲想你靚，幫我開一個又讚外張匯太太儲蓄件外套嘅好嘛款式好新。好，冇問題。我係被逼仲有要唔停咁今日大聲馬傾克對偈啫。英鎊同埋港實在我紙對人唔想民幣嘅兌換率點解呢？係幾多啊？我唔知因為噃。我着請嗰套去第衫裙3號櫃嘅顏台色問同花嗰處嘅樣，小姐啦。同啲梳化椅嘅 Unit 布料一樣。 Dialogue 我 2. 坐喺梳化椅 Two 樹， puzzled friends 如果 discuss 唔講 world 嘢 finance. 有人經過，以上個為有一禮拜張五空椅，有幾間想大銀坐落嚟行添都公佈要增加利息， Unit 香港 12. 人做生意 Education for 就 life. 會越嚟越難啦。 Dialogue 1. 我估下個禮拜 Parents 香 chat 港 about 股 the 票市場 hardships of education. 又會有大災難啦。我覺得香港學生讀書真係辛苦啦。香港今年嘅通貨膨脹係啊，一定會我都同超過意10%。佢哋每日都要讀中文會啦，英文如果係咁樣，數學今年地理係香港歷史連續第3年科學通脹超過10%，而且平均每個禮拜都有2-3科要測驗，實在係乜嘢嚟呢？我唔仲知。有啊，佢哋嘅課本又重又知道係乜嘢嚟嘅，要帶翻屋企嘅課本同練習簿越嚟越唔會少過10磅重。歐洲嘅法國、我個仔今年只係10歲啫同嘛，埋英國，喺小學讀書，佢哋嘅但係通佢晚脹晚都要温仲高習，差唔多過香港4個㗎啦鐘頭先至可以但做完啲係我覺得功課。美國嘅通我明脹白啲比較先生上歐洲國堂嗰時家嘅點樣教嚴重書嘅。啲添。我話講起嚟喺中學教我唔明白書仲麻煩啦，點解最近幾年又要教佢美國哋嘅經又要濟管變得咁佢哋，壞，美尤其金是貶值得管佢哋咁多？因為而家啲後生仔係啊，個個都唔中意俾人管㗎啦。最近幾年美國都冇參加大好彩規模戰我哋爭個啦。個都唔係教書先生啫。點解經濟反而衰退如果唔呢？係，我哋都冇時間一齊喺呢處傾偈啦。我哋唔好再講 Unit 啦， 12. 不如講啲比較容易明白嘅嘢啦。 An encounter with a traffic Now, policeman 你幾時 shows 同 that 我去 education 睇 does 跑 not 馬？ always succeed in getting 你 the 成 main 日都 point 話想 across. 去，但係好耐都冇去過。老實講，你想唔想去啊？香港政府教育香港市民想真係失敗但係啦。最近我冇乜錢，邊方面嘅教育呢？買馬啦。好多方面啦，唔緊要，尤其是一般嘅公共秩序方面，唔使買。咦？嚟啦嚟啦！警察星期六好似要你一檢定要控個汽同我一車司機齊去玩噃。。我哋去睇下啦。 Unit 20. 先生， Using the postal 你 system. 睇唔睇到嗰盞交 Dialogue 通燈啊？睇到 1. A 啊， post office clerk 你睇唔 patiently 睇到 explains 係 something 紅燈 to 啊 an？anxious 睇到 customer. 啊，唔該俾10個郵點解簡你仲要25衝紅燈呢？個1蚊嘅郵票，因為同我睇25個唔到你個8嘅郵票我。請問幾時張先生，有新幾你睇下年郵票賣啊呢？啲就係10月香港人對一好啊般公共秩序咁嘅下個月教育啦。幾時有新首日每信封個社會賣啊？都有一啲下個月壞分子， 12號。唔呢好話封信個個我人都一想空郵去樣。英國，香請你幫我港嘅教育磅下。都有要幾多好嘅郵方費？面嘅。 12個6啦。如果係 Unit 平郵， 13. 要幾多錢啊？要 Speculation. 幾耐啊？ Dialogue 要3 1. 個2銀錢，差唔 Mr. 多要 John 3個禮 lets 拜。 slip that he's not 呢封 entirely 信 immune 如果 to 寄 Hong 掛號 Kong's 要 passion for 幾多錢 gambling. 啊？掛號信嘅手昨日續費電台係嘅新3蚊，聞廣播話咁，舊年香港市民投注喺賽馬嘅錢冚唪唥有要14個6 132億元，呢度係入15蚊。馬場嘅人數係找翻4毫紙320萬俾人你。，多謝。你哋有冇哇特化郵香遞服港務啊人？真係有錢啦我！哋呢間郵局太張先生細啦，，你暫時未有中唔中意賭請你去馬㗎？郵政總局啦。唔中意 Unit 賭 20. 馬、賭 Dialogue 狗、 2. 賭啤牌、 A 賭 tourist 股票， plagues his 樣 hotel 樣我都唔 clerk 中 with 意。 questions about mail. 你真係乖啦！喺香港好似我間你一房嘅樣嘅信紙用人，而晒啦家真係好你少哋啦。仲有冇啊？咦，有人話呢啲明信片繁榮設計得幾靚，中意賭錢，我想買5張。你話幾多錢啊？唔啱啊！
多謝12個半啦，先我生。話冇關係，但係賭錢同罪案喺酒店附近嘅增加就有有冇郵局啊關係啦。寄明信片唔使去對唔郵局，住，黃先生，喺呢處我而或者家夠喺酒店鐘要去大門口參加一右個慈邊都有善籌郵筒款。抽獎會。我唔抽獎會啊係寄明信片，獎品我想寄一個包豐唔豐富㗎？裹返英國。點樣寄法？頭獎係一間屋，原來你想寄二獎包係一架裹，車。咁好容易咁算啫。唔算係你首賭錢呢？先用白紙包好嗰個包裹， Unit 然後寫 13上地址。 Dialogue 2. 最 Why 近酒 Mr. 店嘅 Chan 郵 is 局喺 welcomed 邊 at 處 the 啊？ mahjong table. 喺酒店門口向老左邊陳，行，你大約咁中意10分去澳鐘就門賭到啦。錢，到老實話咗郵局俾我之後聽，，你要你填寫一贏錢張嘅時候寄包多定係裹嘅表輸格。錢嘅時候不多呢過？嗰張表格好簡單啫，當然係贏包裹錢嘅時候過多啦，磅之後睇下但要幾多係每錢，次都係然後買贏少郵票少啫。貼上郵票，咁就得啦。你中意賭輪盤定係我嘅包裹21點啊？唔係好大，兩樣都唔中意，容易爛我中意㗎嘛賭翻攤。咁就麻煩啦。你去因為郵局賭場唔保定係證包裹裏邊嘅嘢喺屋企冇爛賭錢嘅。啊？咁啊，等我諗一下先。我有時去賭場晒，有時喺屋 Unit 企， 22. 但係我一定唔去大檔賭 Dialogue 錢 1. 因為係 Two 非法 friends 嘅。 discuss office working 咁 conditions. 賭波同賭外匯呢？而家差唔多9我點咯估你話賭噃，波點解你就係賭仲喺呢英國處食早餐呢？唔使返呢工咩？樣嘢我冇興趣，唔係我要翻賭外工匯就一定要9點有好多本錢，所以你哋兩公司樣有彈性上班制度咩？香港人最中意打麻雀㗎啦。有9點咁你呢同9點半兩班，我覺得打麻雀咁幾最點放好玩，工啊？最吸引我。6點但放工，係我好少贏喺下晝錢嘅，有9個字真好啦食晏晝。下個禮拜如果你得工作時間閒都幾長，請嚟我屋企食晏晝嘅時間打場麻雀啦。過時工作有冇錢 Unit 補㗎？ 15. Travelling. 有 Dialogue 每個 1. 鐘頭補翻 Mrs. Lee 350蚊。 talks of an inclusive hotel 仲有啲 deal. 乜嘢福利啊？你睇，你行得咁快，每年有20趕住日去係邊處啊有薪水嘅假期，我趕住去買旅遊飛年尾有雙啫。薪，旅遊公司有醫療津而家舉貼，辦咗一個澳有仔門2日女教育遊節目，津貼，喺澳門玩2仲有日1 10晚個，禮拜分費用年假期。只係1000蚊之退嘛。休嘅時候仲可以得到咁平退休我唔信金添。黃先生，呢個旅遊節目歡迎你有啲乜嘢加入我哋服務公司服同享務受呢？你講笑咩？日頭有啲乜嘢服務同享受冇用啦。我唔知， Unit 22. 但係夜晚 Dialogue 喺 2. 5星級酒店住一晚 Interviewing a 就已經好抵啦。李小姐，呢啲酒店房你間申請做當然我哋公唔少得司嘅秘書。有電視機我啦、啱啱見過你打雪櫃啦字啦，表現雙人都幾好床。啦、你識唔識洗用身房電腦啊？啦、酒店仲有暖水泳池等等。你睇識咩？你對澳門嘅酒店服務同唔識用電腦都好熟悉噃。當然啦，你識唔識我係用澳門一傳真機啊？間大酒店嘅公關經理呢啲先進嘅設備，我見都未見過，當然唔你係識用啦。內行人都不過話呢啲如果旅遊經理節目肯俾機抵玩，會我會咁好俾我都去心機學嘅。買飛參加咯。你喺上 Unit 海 15. 做過幾多 Dialogue 年 2. 秘書啊？ A tourist 差唔多 checks 有 in at the 17年 airport. 啦。喺上海嘅小姐寫字樓有幾多位秘書啊？ 150號班機去倫敦，我要獨立處理一切請問公司嘅文件，我喺呢而且要直接向處經理負責。啱唔啱啊？好啦，我就請150號你啦。班機係下晝不過4點半第一個鐘月起飛係試去倫敦用期，，我想睇你喺呢處下報道你個工作就啱啦表現先。請你其他交你嘅詳護照、細嘅福利同簽工作條證同飛機件，票俾我等啦。過咗試用期再講啦。呢兩件你聽日係我嘅行可以離李，開工啦。請你多謝經理，幫我聽日見。過 Unit 磅啦。 23. Eating out 先 in 生 Hong Kong. 你嘅行李過 Dialogue 重噃 1. 仲有冇 A 其他行 food-loving 李啊？ visitor talks to a Hong Kong 仲有 gourmet. 兩件手提行李，我嚟咗香港都係差好唔多有輕2個嘅。禮拜啦，我嘅行李過重咗幾多磅啊？都有好感。唔算好我覺多，得只係一個嚟2香港磅啫。玩玩嘅遊客，如果唔對唔住去酒家請你試下通融一中國菜，下啦。咁真係一個大損失啦。問題唔大，
但你好中意係下次食中國你就要菜咩？多啲注意行李嘅重量啦。中國菜好啦唔止種類你多，攞返你嘅款式護照同齊全，機票啦價錢平，而且唔色該你香味話我知都係一流旅嘅。遊保險嘅請問你櫃台喺貴國喺做乜邊嘢生意處啊㗎？免稅洋酒我係法又喺國人，邊處買呢？我開餐廳嘅。嗰兩個櫃你台對食物都喺咁4號有認識閘口啦附近，你唔會揾唔最中到嘅。意食乜嘢啊？唔該晒。廣東點心同 Unit 海鮮。 16. Driving. 可惜最近幾 Dialogue 年 one 香港嘅海 Mr. 鮮 Lee 越 has 嚟越 just come 貴。 back from his driving 喺 test. 酒家食咗海鮮之後，我你咁有時開心唔敢叫我埋估你單。今朝早參加嘅汽車駕駛考試成績一定好好啦。污染，我我都估就估我嘅係直接成績幾影響好海鮮考試價錢官考咗你啲嘅原因啦。乜嘢啊？仲有一佢點，考咗我好多嘢。香港嘅酒樓同餐廳泊位啦，係世界上最開車啦、最集萬仔啦。睇睇香港有一條街路掉不過2公里咁長啫嘛，腳掣酒樓同餐廳就超過對路面嘅情況反應，我唔知唔夠快有咁多顧客，日日都嚟幫襯呢。你知唔知啊？你喺香港住耐啲，佢冇講嘢你噃。就知點我揸車解㗎啦。翻駕駛考試 Unit 局嘅 23. 寫字樓嗰 Dialogue 陣時， 2. 佢可能覺得 William has his own way of beating inflation. 瞓咗喺車裏邊，威廉，仲未點醒。解你要我同咁客佢嘅氣？同請我嚟事呢兩個間餐人一齊廳食抬佢飯落車啦。。係唔係 Unit 你今日 16. 生日啊？ Dialogue 2. 恭喜恭喜！ A lucky escape. 我唔係今日對唔住生日，先生，冇特別我一時唔意義嘅小心用只係架單車我聽到一個撞到你。消息話你呢間有冇事啊餐廳就快要拆啦，但係問題就冇。我又好但係我鍾意隻喺呢間餐廳食嘢，有所以我啲傷就邀請你嚟睇一齊食，仲流緊血添。我唔知道你真好彩啦，你咁只係俾架單車撞到啫。舊餐廳㗎噃。豈有此理！你黐線㗎！係啊，你唔小心撞到我，仲話我好彩？咦？點係啊解今日先生餐牌啲餸我係認真㗎貴過昨日嘅唔係咁多講笑嘅？㗎，千祈我昨日唔好啱啱誤會啊！先至喺呢處食過飯啫，我點樣誤會啊？對唔住你講啦，啦先生，我係的士司機，唔好彩啦，又係電單車賽車手。餐廳啱啱今日喺的士公司輪到我放假。如果你哋昨日嚟食飯，所以唔使揸的士。我哋嘅餐廳仲未加價，我架電單車又壞你哋昨日咗，嘅食物全拎咗部去修都係理賣舊價啊！所以我先至用我個仔嘅單車好咋。我要一條如果昨日你係我嘅的哋賣士剩嘅或者游水電單魚，車撞到你，一斤咁你昨日就賣剩冇咁好彩啦嘅游水蝦，同埋一 Unit 啲 17. 昨日賣剩嘅 Uniformed 生果添。 services. 哈， Dialogue 原 1. 來你對食物都 Problems with a 懷舊嘅 photograph on an immigration Unit 24. application. Leisure activities. Dialogue 1. 小姐，你 Mr. 呢張 Zhong 用 has 嚟 changed 申 his 請移 habits, 民嘅 and 相 Mr. 片 Wong 唔 wonders 合規 why. 格噃。老張，點樣唔合規格我知道啊？你嘅嗜好，移民局規定票同申請人嘅相片，有時都見你影相同畫畫，好彩我唔係但係好軍人，少見你跳我已經舞離開或者咗軍隊散步㗎噃。2年啦。係啊，尤其是咁呢幾個你月而家，我做緊畫乜嘢啊咗好多幅畫，我而家係女但係警，運動呢不，過連下個一次都冇月尾做過我會加入消防我局最憎做女運動消防員。弊，點解最近警察同我見消防員你晚都晚食要着制完飯之服㗎後，噃，就一我點算個好呢？人離開屋企去花園散步呢？移民局規定，第一次見到你申請移民嘅人，我仲以為你唔着任何制服出嚟揾，你可以唔着㗎，你唔會晚晚都唔見咗嘢㗎。你叫我唔着衫唉裸體影相啊我去？散步係有個目的嘅。唔係嗰個目的，你唔好秘密㗎。我嘅意思係講俾我聽，叫你唔着制唔服，係秘密，着便服我只係啫。想離開屋企一 Unit 陣啫 17. Dialogue 2. 真奇 A 怪啦！ plainclothes police 你 officer 一向 has 都 a 中 tough 意留 time 喺 with 屋 some 企， suspects. 好少出街㗎噃。喂，老你實講你哋幾個聽啦，唔好喐最啊！近我個女快啲踎低，參加咗初級拎你哋嘅身份證出嚟。你哋係乜嘢人啊？參加咗，你哋冇權睇我哋嘅身份證之後，
就我係係佢哋黃沙展練習時間啦。呢位係我上司你話陳我點邦板。可以留喺屋企我哋呢？懷疑你哋販毒， Unit 你哋企 24. 埋路邊， Dialogue 2. 俾我搜身。 Two mothers discuss the changing 你 leisure 哋都冇 pursuits 着 of the 制服 young.，又唔係我覺得坐警察巡而家啲後邏車。生仔同我哋你哋話後生嘅係警察時候好唔要拉同。人，你講邊要搜身，方面唔同呢？邊個信你啊我？哋後生嘅時候好中意種我花、哋冇着警察制服，養雀、係因為養狗方便我哋做養貓等嘢等。但我哋係而家啲兩個後生仔都係便就中衣意去警察的士高、卡拉你 OK、哋瞪大對眼玩電腦遊戲睇下我哋嘅警員呢啲咁樣證啦。嘅嘢。係啊，你我個仔哋連手可以一槍都個人冇，對住架電腦遊戲警員證機玩一都可能晚都唔覺得係假嘅攰。你話我哋信你佢對哋呢方面係警察幾有就興趣呢？難啦。喂，手足，你睇，你要我勸你個哋散水仔咯。唔好玩咁多電腦遊戲啦。咪走啊！專家話，如果一個你班人死仔習慣自己同自己等我玩拉遊戲，晒你就會缺乏哋上警察同別人局先。溝通，漸 Unit 漸就會 18. 養成孤獨嘅性 Law 格， and 咁 order. 樣係好危險㗎 Dialogue 噃。 1. 我都覺得科學越 Three 進步， friends 我 discuss 哋 the 就越 crime 依賴 rate. 科技。我每日而家睇報連我哋嘅紙都一嗜好定睇到都受到啲科技令我好唔嘅影開心嘅新響，慢慢聞嘅，改變，而譬如係且越變越謀殺啦快。、強越改姦啦越、多吸毒啦、打將嚟係交啦、點樣，打冇人劫啦可以、打預知。荷包啦等等。係啦，我一翻到屋企就叫我個仔唔好再玩電腦遊戲啦。香港好普遍， Unit 24. 喺外國 Exercise. 好多大城市都一樣普 Try to 遍㗎。 memorize these two 前幾年 riddles. 我住喺 Then 紐 you can 約， ask a Chinese 喺我 friend 住 to 嘅 guess 附 them. 近，幾乎每日都有罪案發 Can 生， you guess 而 in 且 English 都係我親 what 眼 this 睇 represents? 見嘅。但係都唔見有一本地樣嘢報紙有冇重量報導。你可以但係想象10個人罪案都唔多到可以抬起幾佢咁嚴重啦。如果夜晚一張嚟太到，聽你咁樣講，佢香港嘅就唔見治安咗，雖然唔係你估係十分好乜，嘢呢？但係都唔算太壞噃。 And what is the 係啊， answer to this 真係 one? 唔算太 In 壞。 Cantonese. 最少到而家為小李止，對小我哋王話普通人仲我嘅生日敢一個人喺夜晚出街買嘅嘢。昨日嘅 Unit 聽日， 18. Dialogue 小王 2. 話 A 冇 thoughtful 錯， prisoner 你嘅 makes 生 a 日 special 係 plea. 聽日嘅前日。你犯恭喜咗偷嘢罪，小李係而幾且罪時生日啊？名成立，我判你坐 Here are the answers. 2年監。 A. 你如果唔 A 同意， shadow. 可以上訴。你明白未 B.？昨日，法官大人， Unit 我明 25. 白。 Household 不過 affairs. 如果我坐完 Dialogue one. 2年監之後出 Mr. 嚟， Wong's friend, Mr. 一定 Chung, 揾唔到 lives 嘢 alone 做， in a large flat. 因為我坐過老監，王，冇人會歡迎你請我做嚟探嘢，我。請入所以嚟坐啦。我揾唔到錢，點解唔見張牌生活同你哋啲仔女次偷嘢？哦，咁佢哋半又會年之前再已經次坐移監㗎咗噃民去英國啦。而家咁只有我一個人。你想點樣講之嘛？係唔係哇想唔你間屋坐監，真係大想啦！罰錢呢？我最中意你個露台，唔係啊！呢間屋大人有幾多間我瞓房啊？冇錢俾你有3瞓，間瞓房，啱啱相2反。個廁所我希望同洗身你而房，家就判我一間坐客廳25年一間監飯啫。廳同埋一個廚房。點解你自願要坐25你哋年嘅廚房監咁耐呢？設備都好齊全噃，有洗衣機，坐完25年監之後，煮食爐嗰陣時，櫃我會成為一個有微波爐歲嘅老人，可以去呢啲嘢攞老我同人救太太濟金，都打算唔使運去英國嘅再做嘢啦，但係後嚟知道運費太貴啦，而且如果喺英國買新嘅，價錢都唔算太貴，所以我哋就決定唔運啦，留喺香港自己用。啲窗簾布同地氈都仲係好新噃，點解唔運去 Unit 英國呢？ 19. Banking and 唉 finance. 唔好提 Dialogue 地 one. 氈同窗 A 簾布 customer 啦。 has problems with his 我 bank 嗰 account. 陣時都同你一樣，小姐，話要運呢張現去英國，金支票，但係唔該你我太幫我太對咗堅持要佢，留翻然後佢哋用嗰啲喺香錢港。買5000蚊美金旅佢嘅理由遊支票。就係好啊，啲窗簾布嘅顏先生仲有咩事呢色太深啦，嗱，唔好呢仲睇。係我嘅銀行啲地月結氈嘅單，花樣係今朝佢又唔早收鍾意到嘅。我嚟咗咁耐，張單上邊寫明斟茶俾我個來往，我估喺呢半年你一個人住，
而且仲向銀行透支咗13,000蚊添，一齊出街去飲茶，我實在冇向銀行透支過任何錢。我相信我 Unit 嘅 25, 戶口 Dialogue 2. 一定唔會有赤字。 Mr. Wong looks at house 唔該， purchasing. 你幫我查一查，先生，睇下你睇呢座樓嘅管理喺邊處錯咗。唔錯噃，好，請24你小時交張都有保月結單安服俾我啦務，，我會每日保交俾有安人關嘅員部門。會嚟2次，有結果之後，有清潔銀行工人就會寫信打俾你㗎啦掃走。廊同樓梯，唔該晒每。個月都有人我希望你檢查呢盡3格量 lift，快話我聽好安個結全㗎。果係點樣。好啊，我知道都啦。唔錯。有冇車位啊？唔該晒。有一個車我位仲想你包括幫喺屋我開價裏邊。一個外匯儲蓄先生戶口，到啦好嘛？請出 lift 啦！好，冇問你題。睇呢度大門仲有有法國電子鎖，今日馬克對壞人英鎊好難開㗎同埋港紙對人民幣嘅兌換唔錯率係幾多啊？我哋入屋我唔知噃睇下咯。請你去第3號櫃你台睇問嗰處客嘅小姐廳同啦。飯廳又大 Unit 又光 19, 猛， Dialogue 個露 2. 台對住個海， Two puzzled friends 真舒服啦。 discuss world finance. 唔錯，上個禮拜可惜樓五底太矮有幾啫。間大銀行都公佈要增加利息，唔算太矮啦。香港人做生意都有9尺㗎啦，越嚟越難啦。請過嚟呢處睇下個禮拜香港股票市場又會有大災難啦。點解冇套房、廁所同沖涼房嘅咩？我估香港今年嘅通貨膨脹主人房就有一定會超啦。過10%。請睇下呢間啦，我都估會啦。如果係咁樣，仲係用今年會煤氣係熱香港水爐連咁落續第後3嘅。年通脹超過10%㗎啦。如果你唔中意，不過我可以換一個電子熱水爐俾你嚟呢？我唔知。你睇主人房老實咁舒服，我都唔訂知道方咁靜係乜嘢嚟一嘅。啲都唔嘈。我只係知道我嘅喺呢錢處瞓覺一定會發越嚟越唔夠。好夢嘅。歐洲嘅法國、德國、唔係啦，意大利同埋英國貴。如果我買咗，佢哋嘅通脹會瞓唔着覺就香港㗎啦。 You've done 但係我 very 覺 well 得 to reach this 美 point. 國嘅通 From 脹 now on, you can 比較 increase your 歐洲國 Cantonese 家 knowledge 嘅 by just 仲 talking to 嚴 people 重啲 and 添。 asking them questions. 講起 We 嚟， all wish you 我 enjoyment 唔 in your 明白 further study. 點解最近幾年再見。美國嘅再見經濟變得咁壞，美金貶值得咁多？係啊，我都唔明白。最近幾年美國都冇參加大規模戰爭啦，點解經濟反而衰退呢？對呢個問題，我哋兩個都係外行，我哋唔好再講啦，不如講啲比較容易明白嘅嘢啦。嗱，你幾時同我去睇跑馬啊？你成日都話想去，但係好耐都冇去過。老實講，你想唔想去啊？想係想，但係最近我冇乜錢，唔敢買馬啦。唔緊要㗎，你可以睇，唔使買。嚟啦嚟啦，星期六你一定要同我一齊去玩。 Unit 20. Using the postal system. Dialogue 1. A post office clerk patiently explains something to an anxious customer. 唔該俾10個郵件，25個1蚊嘅郵票，同25個個8嘅郵票我。請問幾時有新紀念郵票賣啊10月18號。好啊，咁下個月幾時有新首日信封賣啊？下個月12號。呢封信我想空郵去英國，請你幫我磅下，要幾多郵費12個6啦。如果係平郵，要幾多錢啊？要幾耐啊？要3個2銀錢，差唔多要3個禮拜。呢封信如果寄掛號，要幾多錢啊？掛號信嘅手續費係3蚊。咁呢封信我一共要俾幾多錢啊？冚唪唥要14個6。呢度係15蚊。找返4毫子俾你，多謝。你哋有冇特快郵遞服務啊？我哋呢間郵局太細啦，暫時未有。請你去郵政總局啦。Unit 20.
Dialogue 2. A tourist plagues his hotel clerk with questions about mail. 我間房嘅信紙用晒啦，你哋仲有冇啊？咦，呢啲明信片設計得幾靚噃，我想買5張，要幾多錢啊？多謝12個半啦，先生。喺酒店附近有冇郵局啊？寄明信片唔使去郵局，喺呢處或者喺酒店大門口右邊都有郵筒。我唔係寄明信片，我想寄一個包裹返英國，點樣寄法啊？哦，原來你想寄包裹，咁好容易啫。你首先用白紙包好嗰個包裹，然後寫上地址。最近酒店嘅郵局喺邊處啊？喺酒店門口向左邊行大約10分鐘就到啦。到咗郵局之後，你要填寫一張寄包裹嘅表格。不過嗰張表格好簡單啫。包裹過磅之後，睇下要幾多錢，然後買郵票，貼上郵票，咁就得啦。我嘅包裹唔係好大，但係好容易爛噶噃。咁就麻煩啦，因為郵局唔保證包裹裏邊嘅嘢冇爛嘅。咁啊，等我諗一下先。唔該晒。Unit 22. The Office. Dialogue 1. Two friends discuss office working conditions. 阿陳，而家差唔多9點咯噃，點解你仲喺呢處食早餐呢？唔使返工咩？唔係，我要返工，我返9點半啊。你哋公司有彈性上班制度咩？係啊，有9點同9點半2班。咁幾點放工啊？6點放工，喺下晝有9個字食晏晝。工作時間都幾長噃，食晏晝嘅時間就太短啦。過時工作有冇錢補㗎？有，每個鐘頭補返350蚊。仲有啲乜嘢福利啊？每年有20日係有薪水嘅假期，年尾有雙薪，有醫療津貼，有仔女教育津貼，女職員仲有10個禮拜分娩假期，退休嘅時候仲可以得到退休金添。黃先生，歡迎你加入我哋公司服務。你講笑咩？我太老，冇用啦。Unit 22. Dialogue 2. Interviewing a secretary for a job. 李小姐，你申請做我哋公司嘅秘書，我啱啱見過你打字啦，表現都幾好。你識唔識用電腦啊？經理先生，對唔住，我唔識。唔識咩？今日嘅世界唔識用電腦唔得噃。咁你識唔識用傳真機啊？呢啲先進嘅設備我見都未見過，當然唔識用啦。不過如果經理肯俾機會我會好俾心機學嘅。你喺上海做過幾多年秘書啊？差唔多有17年啦。喺上海嘅寫字樓有幾多位秘書啊？只有我一個係秘書，我要獨立處理一切公司嘅文件，而且要直接向經理負責。好啦，我就請你啦。不過第1個月係試用期，我想睇下你個工作表現先，其他詳細嘅福利同工作條件等過咗試用期再講啦。你聽日可以離開工啦。多謝經理，聽日見。Unit 23. Eating out in Hong Kong. Dialogue 1. A food-loving visitor talks to a Hong Kong gourmet. 我嚟咗香港，
差唔多有2個禮拜啦，對香港嘅酒家同餐廳都有好感。我覺得一個嚟香港玩玩嘅遊客，如果唔去酒家試下中國菜，咁真係一個大損失啦。你好鍾意食中國菜咩？喺香港，中國菜唔止種類多，款式齊全，價錢平，而且色香味都係一流嘅。請問你喺貴國做乜嘢生意㗎？我係法國人，我開餐廳嘅。唔怪得你對食物咁有認識啦。你最鍾意食乜嘢啊？廣東點心同海鮮。可惜最近幾年香港嘅海鮮越嚟越貴。喺酒家食咗海鮮之後，我有時唔敢叫埋單，唔知帶嚟嘅錢夠唔夠。污染我估就係直接影響海鮮價錢嘅原因啦。仲有一點，我估香港嘅酒樓同餐廳係世界上最多最集中㗎啦。你睇香港有一條街，不過2公里咁長啫嘛，酒樓同餐廳就超過500間啦。我唔知邊處有咁多顧客，日日都嚟幫襯呢？你喺香港住耐啲，你就知點解㗎啦。Unit 23, Dialogue 2. William has his own way of beating inflation. 威廉，點解你咁客氣請我嚟呢間餐廳食飯啊？係唔係你今日生日啊？恭喜恭喜！我唔係今日生日，冇特別意義嘅，只係我聽到一個消息話呢間餐廳就快要拆啦。我又好鍾意喺呢間餐廳食嘢，所以我就邀請你嚟一齊食飯啫。我唔知道你咁鍾意呢間舊餐廳㗎噃。係啊，我仲好鍾意懷舊添。咦，點解今日餐牌啲餸貴過昨日嘅咁多嘅？我昨日啱啱先至喺呢處食過飯啫。對唔住啦，先生，你哋真係唔好彩啦。我哋間餐廳啱啱由今日開始加價。如果你哋昨日嚟食飯，我哋嘅餐廳仲未加價。你哋昨日嘅食物全部都係賣舊價啊？係啊。好啊，我要一條昨日你哋賣剩嘅游水魚，一斤昨日賣剩嘅游水蝦，同埋一啲昨日賣剩嘅生果添。哈，原來你對食物都懷舊嘅。Unit 24, Leisure Activities. Dialogue 1. Mr. Jung has changed his habits, and Mr. Wong wonders why. 老張，我知道你嘅嗜好係儲郵票同捉棋，有時都見你影相同畫畫，但係好少見你跳舞或者散步㗎噃。係啊，尤其是呢幾個月，我畫咗好多幅畫，但係運動呢，連一次都冇做過。我最憎運動。點解最近我見你晚晚食完飯之後就一個人離開屋企去花園散步呢？第一次見到你，我仲以為你唔見咗嘢出嚟揾，但係你唔會晚晚都唔見咗嘢㗎。唉，我去散步係有個目的嘅。嗰個目的係唔係秘密㗎？可唔可以講俾我聽啊？唔係秘密，我只係想離開屋企一陣啫。真奇怪啦！你一向都鍾意留喺屋企，
好少出街㗎噃。老實講你聽啦，最近我個女參加咗初級鋼琴訓練班，我太太又參加咗歌劇訓練班。晚飯之後就係佢哋練習時間啦。你話我點可以留喺屋企呢？ Unit 24, Dialogue 2. Two mothers discuss the changing leisure pursuits of the young. 我覺得而家啲後生仔同我哋後生嘅時候好唔同。你講邊方面唔同呢？我哋後生嘅時候好鍾意種花、養魚、養雀、養狗、養貓等等。但係而家啲後生仔就鍾意去的士高、卡拉 OK、玩電腦遊戲呢啲咁樣嘅嘢。係啊，我個仔可以一個人對住架電腦遊戲機玩一晚都唔覺得攰。你話佢對呢方面幾有興趣呢？李太，你要勸你個仔唔好玩咁多電腦遊戲啦。專家話，如果一個人習慣自己同自己玩遊戲，就會缺乏同別人溝通，漸漸就會養成孤獨嘅性格，咁樣係好危險嘅噃。我都覺得科學越進步，我哋就越依賴科技。而家連我哋嘅嗜好都受到科技嘅影響，慢慢改變，而且越變越快，越改越多。將嚟係點樣？冇人可以預知。係啦，我一返到屋企就叫我個仔唔好再玩電腦遊戲啦。Unit 24, Exercise. Try to memorize these two riddles. Then you can ask a Chinese friend to guess them. Can you guess, in English, what this represents? 有一樣嘢冇重量嘅，但係10個人都唔可以抬起佢。如果夜晚一嚟到，佢就唔見咗，你估係乜嘢呢？ And what is the answer to this one? In Cantonese. 小李對小王話：我嘅生日係昨日嘅昨日嘅聽日。小王話：冇錯，你嘅生日係聽日嘅前日。恭喜恭喜！小李係幾時生日啊？ Here are the answers. A shadow. B. 昨日。 Unit 25, Household Affairs. Dialogue 1. Mr. Wong's friend, Mr. Chung, lives alone in a large flat. 老王，歡迎你嚟探我，請入嚟坐啦。咦？點解唔見張太同你哋啲仔女㗎？哦，佢哋半年之前已經移咗民去英國啦，而家只有我一個人住喺香港之嘛。哇！你間屋真係大啦，我最鍾意你個露台。呢間屋有幾多間瞓房啊？有3間瞓房，2個廁所同洗身房，一間客廳，一間飯廳，同埋一個廚房。你哋嘅廚房設備都好齊全噃，有洗衣機、洗碗機、煮食爐、碗櫃，仲有微波爐添。呢啲嘢我同太太都打算運去英國嘅，但係後嚟知道運費太貴啦，而且如果喺英國買新嘅，價錢都唔算太貴，所以我哋就決定唔運啦，留喺香港自己用。啲窗簾布同地氈都仲係好新噃。點解唔運去英國呢？唉，唔好提地氈同窗簾布啦。我嗰陣時都同你一樣，話要運去英國，但係我太太堅持要留返佢哋喺香港。佢嘅理由就係
啲窗簾布嘅顏色太深啦，唔好睇。啲地氈嘅花樣佢又唔中意。我嚟咗咁耐，你都冇斟茶俾我飲，我估喺呢半年，你一個人住，一定好孤獨啦。老張，等我今日陪你一齊出街去飲茶、逛公司啦。Unit 25, Dialogue 2. Mr. Wong looks at house purchasing. 先生，你睇呢座樓嘅管理唔錯噃，24小時都有保安服務，每日保安人員會嚟2次，有清潔工人打掃走廊同樓梯，每個月都有人檢查呢3架 lift， 好安全㗎。唉，都唔錯。有冇車位啊？有1個車位包括喺屋架裏邊。先生，到啦，請出 lift 啦。你睇呢度大門有法國電子鎖，壞人好難開㗎。唔錯唔錯，我哋入屋睇下咯。嗱，你睇客廳同飯廳又大又光猛，個露台對住個海，真舒服啦。唔錯，可惜樓底太矮啫。先生，唔算太矮啦，離地面都有9尺㗎啦。請過嚟呢處睇下啲房間啦。咦？點解冇套房、廁所同沖涼房嘅咩？有啊，主人房就有啦。嗱，請睇下呢間啦。哇，仲係用煤氣熱水爐咁落後嘅？先生，如果你唔中意，我可以換一個電子熱水爐俾你。你睇，主人房咁舒服，訂房咁靜，一啲都唔嘈。喺呢處瞓覺一定會發好夢嘅。我話唔係啦，屋價咁貴，如果我買咗，會瞓唔着覺就真。You've done very well to reach this point. From now on, you can increase your Cantonese knowledge by just talking to people and asking them questions. We all wish you enjoyment in your further study. 再見。再見。